안녕하세요. 주연 신랑입니다. 제가 올해의 기운이 궁금한 사람을 한 명 가져왔습니다. 올해의 기운 한번 봐주세요. 네. 자, 불러드릴게요. 남자분이시고 이 사람 혹시 상 받았어? 상 받은 거 없어? 상은 모르겠어요. 좀 뭐 승진수라든지, 그런 상. 뭐 이런 또 좋은 거 없었어? 없었냐? 음. 되게 애매한데 그 받았다고 하기도 그렇고 안 받았다고 하기도 그렇고. 아무튼 그래도 어느 정도의 뭐 그 윗자리에 있는 사람이 상승운이 있었거든요. 이 사람이요? 언제요? 지금도 그렇고, 네. 이제 1월에 들어가면 뭐 상 많이 탔잖아. 이런 상복도 있고 좀 상승의 운으로 들어가 있거든. 이 사람은 어떤 좀 사람이에요 그러면? 이 사람 어떤 사람이냐? AI 같은 사람? 뭔가 잘 만들어져 가는 사람? 왜? 잘 만들어가지고 가지고 있네. 그냥 자기 시키는 대로 잘 이렇게 행하는 사람? AI 같은 사람? 주어진 키워드에 움직이는 사람? 성격은 좀 어때요 이 사람? 성격? 그냥 그래. 그냥 평범해요? 그냥 보통이야. 성격. 보통이에요? 뭐 그렇게 막 화내는 것도 없고 그렇게 막 소리 지르는 것도 없고 뭐 그렇게 극단적이지도 않고. 올해 전반기에 이분이 중요한 거를 좀 앞두고 있는데 좋은 좀 성과가 있어요? 승진운, 상승세운, 뭐 올라가는 운, 어쨌든 뭐 네. 운이 좋아요. 자기의 딱 그 목표를 이룬다는 말씀이신 건가요? 그러면? 목표란 목표고 뭐 가만히 있으면 승진이고 네네네. 뭐 해 찍었으면 상복이고 아, 뭐 그런 거지. 그럼 하나만 더 여쭤볼게요. 만약에 회사로 따져볼게요. 회사에 그러면은 어디까지 올라갈 수 있어요? 임원 추천, 임원이 들어가기 직전. 그러면 좋은 거 아니야? 그치? 그죠? 그 정도. 임원이 어느 삼성의 기업이다 그러면 뭐 다 지나갔어. 부장, 차장 이렇게 지나가고 이제 임원으로 들어갈 준비하고 있는 사람. 그게 자기 목표고 자기 꿈이면 거기 들어가고 누가 밀어주고 치켜 세워주고 이렇게. 목표가 만약에 사장이면요? 목표가 사장이다. 사장. 완전 1인자. 네. 완전 1인자까지 아직 모질라. 아직은 좀 모질라. 그 앞으로의 미래를 좀 보면 미래는 가능해요. 그래요. 또 미래는 또 가능해요. 미래는 가능해요. 근데 아직은 이거 임원 임박, 임원 들어간다 이렇게 나왔잖아요. 네네. 근데 아직 대표까지는 조금 기다려야 돼요. 근데 가능성 높아요. 가능성이 높다. 이 사람 구설은 좀 없어요? 구설? 뭐 올해든 뭐 내년이든 뭐 후년이든. 구설? 많이 무마가 되는데 구설 그렇게 많지는 않을 것 같은데. 많지가 않아요. 뭐 있어도 뭐 네. 그닥 신경 쓰는 것 같지 않고. 이 사람 신경 쓰진 않아요. 그렇게 뭐 그냥 그렇구나. 네네네. 뭐 그래서 뭔가 사회적으로 이슈가 되냐? 무죄가 돼? 그게 아니면 괜찮아. 뭐 원래부터 그렇게 개의치 않아야 한 사람이에요. 아주 어릴 땐 아니었겠지. 네네. 근데 뭐 지금은 뭐 그냥 그래요. 이 사람은 사람들의 평판이 좀 어떨까요? 좋아요. 잘한 것 같은데 여태까지. 잘 지내온 것 같고 네네네. 뭐 좋은 일도 많이 한 것 같고 네네네. 또 뚝심 있게 한 것 같고 네네네. 또 냉철하기도 했고 성격도 나쁘지 않고 또 뭐 또 올해 운이 좋아요. 올해 작년에는요? 좀 어땠어요? 작년에는 그냥 인기가 좀 없었던 것 같아. 뭔가 인기가 좀 떨어졌다. 그냥 작년에는 뭐 네. 이렇게 뭐 그냥 자꾸 사람 입에 오르나 내리는 게 네. 적당 수준이었다고 보면 이제 올라간다고 보면 돼. 그러니까 이게 뭐 차장이었잖아. 낮은 자리 아니잖아. 그치? 네네. 근데 올라가는 운이니까. 지금 작년에 비해서는, 그러니까 올해에 비해서는 작년이 좀 떨어졌다. 네네네. 근데 올해는 작년보다 상승한다. 올라간다. 계속 사람들 입에 그래도 좋은 얘기가 오고 갈 것 같고 뭔가 희망을 꿈꾸고 또 자기를 또 어떻게 내가 어떻게 해주기를 또 바라는 사람이 많고. 진실성은요? 진실성? 자기 일에 충직한 사람. 그럼 진실이야. 자기 일에 충직한 사람. 자기
그 안에서는 진실하단 말이지. 자기 그냥 개인적인 자기 뭐 남자니까 뭐 가족 관계에서도 네. 자기 위치에 충직한 사람. 그럼 그렇게 뭐 충직한 사람이니까 여자 관계도 뭐 그냥 여자 관계 근데 여자한테 너무 많이 관심을 보이지는 않는데. 아 그래요. 그냥 어떤 상호 관계 아닌가? 아. 뭐 우리가 결혼했으면 부부와의 관계도 너 와이프, 나 남편, 우리 가족, 아이들 어떻게 했어? 그럼 네네. 내가 어떻게 도와주면 돼? 네. 그렇게 되는 거지. 아 그래요. 알겠습니다. 이분은 그냥 빨리 알려드릴게요. 원래는 알려드리고 하려고 했어요. 이분은. 이분 이재명 대표. 근데 어떻게 그렇게 오래 찍었는데 한 번도 본 적이 없었더라고요. 그래서 올해 총선이 이제 4월에 있어요. 그래서 올해 기운이랑 그 기운으로 어디까지 갈 수 있을지를 물어보고 싶어서 가져왔는데 선생님이 단박에 기운 좋아 올해 해가지고 뭐 더 물어볼 게 없었어요 사실. 그렇게 말씀하셔서 왜 근데 그 올해 기운이 특히 좋게 들어오셨어요 이 사람은? 모르겠어요. 그냥 내가 예전에 봤던 이재명하고 내가 지금 말한 게 달라요. 아 그래요? 나 지금 번아웃 왔어. 예전에는 진짜로. 어떻게 보셨는데요? 여우 같고 음, 얍삽하고 이렇게 봤었지. 좀 뭐 만들어진 이미지 같고 이렇게 봤는데 이 남자가 아무튼 다친 계기를 통해서 그런지 조금 운명의 선이 좀 바뀐 것 같아요. 그게 사람이 그렇게 변할 수도 있나요? 그렇죠. 느껴지는 게? 그러네요. 그런가 보다. 자리가 사람을 만들었다는 얘기도 자리가 사람을 만들었다기보다는 요번에 한번 사고 있었잖아요. 네네네. 그로 인해서 좀 운명이 좀 바뀐 것 같아요. 진짜. 그럼 좋게 변한 거네요. 어떻게 어쨌든 그 사고로 인해서 자기 땜을 한 것 같은데. 때문에 했다. 뭐 구설땜하고 말 자기 그대로. 나쁜 땜하고 자기 땜한 것 같은데. 나도 깜짝 놀랐어 지금. 내가 나 혼자 이제 뭐 이렇게 보잖아. 이렇게 네. 보면서 혼자 주절주절 거렸던 것이 조금 달라요. 진짜. 사람이 그렇게 변할 수도 있구나. 그러네요. 변해네요. 어느 한 기사 보니까 이제 뭐 대권 주자 뭐 양자 대결해서 이재명 대표랑 한동훈 위원장이랑 뭐 있었는데 이재명 대표가 45%고 한동훈 위원장이 42%예요. 이제 근소한 차이인데 한동훈 씨도 좋던데. 기운이요? 이재명 대표가 그 대통령까지 갈 수 있을까요? 기운으로? 나중에는 그렇게 간대요. 나중에는 철이 드나 봐. 그거 하면서. 철이 든다. 조금 세상을 넓게 보려고 하겠지. 조금 그 전에는 조금 너무 성질 급하고 뭔가 하고자 하는 욕구만 있었는데 네네네. 아마 윤석열 씨 하는 거, 그 대통령이 하는 거 보면서 또 많이 배우고 깨우친 것 같아. 많이 반성의 시간을 가졌나 봐. 작년에 많이 힘들었거든 이 남자가. 그러면 오히려 그때 한 번 그 윤석열 대통령이 되고 그때 안 됐잖아요 이재명 대표가. 오히려 이득인 것 같은데. 그게 오히려 진짜 오히려 우리 나라 면에서는 이득인 것 같아요. 나라적인 면에서 이득인 것 같고 지금 봤을 때는 자기가 하지 말아야 될 거에 대해서 그거를 많이 잡은 것 같아요. 이렇게 하지 말아야지, 뭐 저렇게 하지 말아야지. 그 예행 연습을 다 하고 계신 것 같아. 그분들이. 이 남자도 근데 이분도 이재명 씨도 만약에 윤석열 씨가 아니라 지금 대통령이 됐다면 이분도 똑같은 구설에 놓여 있어요. 똑같이 잡아먹혔어. 어떻게 보면 제2의 인생을 사는 거네. 근데 작년에 이렇게 느껴진 거랑 네. 올해 느껴지는 거랑 확 다르네. 근데 그 다친 거 때문에 그런 거 같은데. 그 목에 꽂혔잖아, 그치? 맞아요. 목에 맞지? 목에인가? 네, 그냥 목에 칼 스쳤어요. 스쳤어? 네. 근데 어쨌든 그걸로 땜한 거 같은데. 내모랬다. 왜 우리가 뭐 손님들한테 그러잖아. 칼 많이 들어오는 사주는 뭐 일부러 성형도 하라 그러고 네네네. 관이 심한 사주는 경찰을 하든지 군인을 하라 그러고 막 그럴 경우가 있는데 네네네. 뭔가 반전이 들어와 버렸네. 그래요. 이분은 그럼 뭘 좀 조심해야 돼요? 평생 구설을 조심했어야 되거든요. 평생의 구설이 조심인데 구설도 좀 많이 사그라들어요.
지금 간지 아직 엮여 있는 게 많은데 그런 거는 사그러들 것 같아요. 다 많이 사그러들어요. 그냥 뭐 우야무야 뭐 그냥 없었던 얘기로 이 사람이 가진 힘을 더 나쁜 거와 좋은 거가 약간 시소타기로 있었다면 좋은 걸 더 살려주려고 여러 사람이 애쓰는 것 같아요. 그러니까 홍보 모델 잡기 좋고 뭐 광고하기 좋은 사람으로 좀 변하는 거지. 그러니까 인기 없던 배우가 뭐 조금 뜬다 소리가 나오는 뭔가 거지. 선생님이 주변 사람들 뭐 이미지를 좀 바꿔주려고 하는 건가요? 그럼 주변 사람들이 뭔가? 자기 개선도 있는 것 같고 또 지금 세상이 이 남자가 필요하다고 생각을 하나 봐. 진짜? 세상의 위치에서 자꾸 그 윗물에 대해서 막 가지치기가 많아지니까 네. 반박할 수 있는 사람이 이분 하나잖아요. 그렇죠? 네네네. 딱 한 명이잖아. 네네. 그렇기 때문에 심판대에 올리기 위해서 올려주는 거지. 그렇게 보면 될 것 같아요. 와, 이거 역사인데. 뭐 마지막으로 한마디 해주세요. 응? 뭐 한마디 해주시고. 뭘? 이 사람한테? 이분한테 한마디 내가 해주라고? 네. 오, 괜찮은데요? 좋은데? 전화해보게 된 것 같아요. 그 본인이 어쨌든 뭐 조작극이라는 얘기도 있고 뭐 아니라는 얘기도 있는데 어쨌든 칼땜한 것 같아요. 칼땜해가지고 그거를 내가 올 한 해 겪을 걸 그걸로 크게 막은 것 같아. 그래서 더 이상 단식 투쟁하지 마시고 정치에 힘쓰시면 될 것 같아요. 돕는 사람들이 있어요. 근데 이 남자가 선한 마음이 좀 들어와요. 올 한 해는 또 유난히. 그리고 용하고 토끼가 이분의 토끼가 모든 토끼가 아니야. 용하고 용의 해에 이 토끼의 머리를 용이 칭찬해요. 그렇기 때문에 상승운이에요. 요 텐션만 가지고 가시면 돼. 중심 흔들리지만 않으시면 될 것 같아요.